นดอยขุนตาลตรึงสวง แอ่วชมถ้ำหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรมอันเป็นกำสั่งสอนของพระผู้มีพระภาค ขอร่ำเปิงระลึกถึงคุณของพระอริยะเจ้าสี่กู้แปดจ๋ำพวก น้อมวันตาไหว้สาครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ ขอเจริญสุข เจริญวัย ยังบรรดาอุปาสกะอุปาสิกา สาธุชนญาติโยมพุทธบริษัท ผู้เป็นเพื่อนร่วมเกิดแก่เจ็บต๋ายในสังสารวัฏอันยาวนานเหล่านี้ บัดนี้ท่านตังหลายก่ำลังติดต๋ามรับฟังรายก๋านใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุธในช่วงเวลา 5 นาฬิกาจ๋นเถิงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น และเจ้นเกยดำเนินรายก๋านโดยอาตมาภาพ อนาลัย อนาลโย โดยตี้สาธุชนญาติโยมพุทธบริษัททุกท่าน สามารถติดต๋ามรับฟังรายก๋านได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบขอบพระคุณในเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสตร์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงป้อท่านพระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ และสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ได้ส่งสัญญาณลิงก์ สัญญาณออกอากาศไปสู่โสตประสาทผู้ฟังทุกๆ ท่าน หรือติดต๋ามรับฟังตาง YouTube Channel ก๋านไลฟ์สดฟังตาง YouTube ของ 104.5 ตลอดจ๋นเถิงติดต๋ามรับฟังรายก๋านย้อนหลังได้ตางสื่อต่างๆ โดยเข้าไปตี้ YouTube แล้วพิมพ์กำว่าใต้ฮ่มพระรัตนตรัยฟังย้อนหลังไปได้ ก็ขออนุโมทนากับทุกๆ ท่านตี้มีกุศลจิตในก๋านนำเอาหลักธรรมกำสอนเหล่านี้สู่โสตประสาทของทุกๆ ท่าน และอนุโมทนากับผู้ตี้รับฟัง เพื่อตี้จะได้ขัดเกลาจิตใจ๋ของเฮาหื้อสะอาดผ่องแผ้ว ศรัทธาสาธุชนทุกท่าน มีนิทานนิทานนึ่งตี้บอกไว้ว่า อาจ๋ารย์ได้มอบตะกร้ากล้วยใบใหญ่ แล้วก็หื้อศิษย์คนนั้นเอากล้วยก้านั้นสวมใส่ไว้ตี้ตังหลัง และบอกว่าระยะทางจากตี้นี่ไปเถิงตังหน้าประมาณ 5 กิโล ชอบอะหยังก็ขอหื้อเอาเก็บเข้าใส่ในตะกร้า เก็บเข้าใส่ในตะกร้าจ๋นครบ เมื่อไปเถิง 5 กิโลตังหน้า เฮาปะกั๋นตี้ศาลาบนปู้นเน่อ จากนั้นอาจ๋ารย์ก็เดินไปก่อน ไปรออยู่ตี้ศาลา ซึ่งเป๋นระยะทางอยู่ประมาณ 5 กิโล ระยะทาง 5 กิโลนี้บ่ใจ้เป๋นตางราบเรียบ แต่เป๋นตางภูเขา เป๋นดอยขึ้นไป เป๋นเนิน เป๋นหิน งามก็หยิบเข้าใส่ในตะกร้านั้น บางครั้งไปหันใบไม้อันไหนตี้มีความงดงาม หรือกึ๊ดว่ามันเป๋นประโยชน์ หันแล้วมันเหมาะมันงามก็เก็บเข้าใส่ เตื้อก็หันกิ่งไม้อันไหนตี้มันเหมาะ มันน่าจะเอาไปแป๋งนั้นแป๋งนี้ก็เอาใส่ ใหม่ๆ ก็เอาสิ่งนั้นสิ่งนี้ใส่ โดยเฉพาะบ่าหิน เลือกเอาบ่าหินตี้มันเป๋นลวดลายงดงาม มีสีลาย มีสีดำ มีสีตี้แวววาว มีสีตี้ด้าน แต่มีเอกลักษณ์ของมันคือความงาม ก็เก็บเข้าใส่ เก็บเข้าใส่เรื่อยๆ จ๋นในตี้สุดนะ ระหว่างตางก็เริ่มฮู้สึกว่าอ่อนล้า แต่ด้วยความตี้เคารพนับถือในกำสอนของครูบาอาจ๋ารย์ ก็บ่ละในกิจ ตี้จะต้องทำนั้นก็คือก๋านเก็บรวบรวมเอาสิ่งของ หรือบ่าหินต่างๆ เหล่านั้น เพื่อตี้จะไปเถิงต๋ามนัดหมายตี้ครูบาอาจ๋ารย์ได้บอกไว้ จายหนุ่มคนนี้นั้น ยิ่งเก็บของอะหยังเข้าใส่ในบ่า หรือว่าเอาใส่ในตะกร้าตังหลังแล้ว เขามักจะมีความฮู้สึกว่ามันหนัก และเริ่มฮู้สึกว่าเวลาเดินไปตังหน้าแล้วมันเริ่มเดินได้จ๊าลง เนื่องจากว่าตั๋วเก่านั้นมีอาก๋านอ่อนล้าอย่างหันได้ชัด แต่ก็กัดฟันสู้ต่อไป ยิ่งใก้ตี้จะเถิงเต้าใด ก็ยิ่งฮู้สึกว่าเหนื่อยล้าขึ้นเต้าอั้น เหื่อตี้โสมก๋ายเข้าไปเรื่อยๆ แล้วก็ฮู้สึกว่ามันเจ็บปวดเมื่อยไปตึงตั๋ว ฮ้อนก็ฮ้อน แดดก็ฮ้อนตวย เปิ้นบ่หื้อพักแหมตวยต่างหาก น้ำดื่มก็ยังบ่หื้อตวย โอ้ อาจ๋ารย์ใจ๋ฮ้าย ก็ยังอดตำหนิครูบาอาจ๋ารย์บ่ได้ในใจ๋ แต่ไหนๆ ก็ไหนๆ ละ เมื่อเป๋นครูบาอาจ๋ารย์เปิ้นได้สั่งได้สอนก็ต้องทำ เปิ้นย่อมจะหื้อเฮาได้เอาสิ่งเหล่านี้ไปเป๋นประโยชน์สักอย่างละนา จะเอาไปแป๋งสิ่งนั้นแป๋งสิ่งนี้ หรือว่าเอาไปปู๋จาก็บ่ฮู้ ต้องทำต๋ามกำสอนของอาจ๋ารย์ จ๋นในตี้สุดก็กัดฟันไป เกือบจะเป๋นลมเป๋นเตื้อเป๋นเตื้อก็ทนสู้ และในตี้สุดพอไปเถิงตี้ศาลาพัก อาจ๋ารย์เปิ้นหันอย่างอั้นก็ว่า เออ เก่งละ มาเถิงได้เนี่ยสุดยอด แต่บ่าเดี่ยวนี้หื้อเดินเลาะออกไปแหมตางนึ่งเน่อ นะ แล้วเถิงจะปิ๊กปอกไป หนตางเนี่ยก็ลิงเหมือนกั๋นนะ ลิงลงไปแหม แล้วก็ป้อจายนั้นก็ถามว่า โอ้ อาจ๋ารย์ แล้วก็จะบ่หื้อผมได้นั่งพักแหกำกา บ่นั่งละ เวลามันน้อย ก็เดี๋ยวไปปะกั๋นตี้ลุ่มนะเหมือนเก่า ป้อจายคนนี้แทบจะเป๋นลม เกือบจะบ่ไหวแล้ว เอา จะใดดี จะเยียะใดดี หนักก็หนักแหมไหน อาจ๋ารย์ก็บอกว่า ระหว่างตางเนี่ยอนุญาตหื้อเอาหินอย่างต่างๆ เนี่ย ของต่างๆ ตี้กึ๊ดว่าตังในหั้นมันเป๋นประโยชน์น้อยตี้สุด หรือบ่เป๋นประโยชน์เลยเนี่ยออกไป ป้อจายคนนี้ก็ฮับกำ ก็บ่กล้าตี้จะโต้แย้ง อาจ๋ารย์ก็เดินจากไปแล้วก็ไปรอตี้ลุ่มเหมือนเดิม เอ๊ะ อาจ๋ารย์นี่แปลกหอ เยียะใดเถิงต้องหื้อเฮานี่เก็บเอาสัมภาระสิ่งของต่างๆ เหล่านี้เป๋นภาระความหนักหื้อแก่เฮา แต่ว่าอะหยังล้ำเหลือเนี่ย จุเฮาขึ้นมาจ๋นเถิงบนดอยนี่หยังก็บ่เยียะ ก็ว่าจะเอาหินเนี่ยมาแป๋งอะหยังก้าผสมปูนสร้างเป๋นศาลาหื้อคนได้พักกั๋นเนี่ยได้ก็บ่ใจ้ อะหยังกั๋นแน่เนี่ย ว่าตวยก็เดินลงไปตวย ระหว่างเดินลงไปนั้นก็ต้องระมัดระวัง พอฮู้กึ๊ดในใจ๋ได้ก็ว่า เอ๊ะ ไม้บางอันนี่ตี้อยู่ตังในนี่มันบ่งามเนาะ มันบ่มีประโยชน์ ก็เอาขว้างเนี่ยนะ เอาออก แล้วก็จากนั้นก็กึ๊ดในใจ๋ว่า ผ่อแล้วบ่าหินอันใดมาเลือกผ่อกั๋นละ บ่าหินนี่ก็ใหญ่แล้วไปก่อน บ่งามเหีย เอาโจ้งออกพ่องนะ เก็บบ่าหินตี้งามไว้ เก็บไม้ตี้เหมาะไว้ แล้วก็เก็บใบไม้หรือสิ่งอื่นใดตี้ตั๋วเก่าหันว่ามันเป๋น น่าจะสวยงาม เป๋นประโยชน์เนี่ย หรือว่าจะเอาไปหื้ออาจ๋ารย์ได้ ก็ยังฮักษาไว้ ระหว่างตางเนี่ยก็ฮู้สึกว่า พอเอาก้อนหินหรือของสัมภาระต่างๆ ก็ก้อยวางลงเนี่ย เขาฮู้สึกว่าเขาเบาขึ้น แต่ก็บ่ได้อิขลิกใจ๋ ก็ก้อยลงมาบางเตื้อก็ผะเลิดนะ ก้นตั้งปอดลงมาพ่องหยังพ่อง แต่ก็พยายามอดทนเดินลงมา จ๋นในตี้สุดก็ฮู้สึกว่ามันหนักล้ำไป ก็ก้อยเอาสิ่งนั้นวาง สิ่งนี้วาง ก้อนหินตี้ว่างามก็ก้อยจะวาง วาง วางไปเรื่อยๆ จ๋นในตี้สุดเหลือก้าก๋วยก้าเป่า แล้วก็มาเถิงตี้พัก สุดท้ายบ่วายจะวางก๋วยก้าลงแหมต่างหาก แล้วพอมาเถิงบ่พูดพร่ำทำเพลง บ่อู้หยังสักอย่างนะ มาหันอาจ๋ารย์ปุ๊บก็นั่งก่อนเลยนะ อาจ๋ารย์หันอย่างอั้นก็ใค่หัวเข้าใส่ นั่งสักกำนะ อาจ๋ารย์ถามว่าเป๋นจาใดพ่อง ปอจะต๋ายแล้วเนี่ยอาจ๋ารย์ โอ้ จุผมจุแต๊จุว่าจาใดอั้นล้ำเหลือ ขึ้นไปตังบนก็หื้อเก็บเอาสะป๊ะอะหยังก็บ่ฮู้ ตี้ผมหันว่า เออ มันจะงาม มันจะเหมาะ โดยเฉพาะบ่าก้อน บ่าหิน บ่าผาหมู่เนี่ยเอาขึ้นไป ก็นึกว่าอาจ๋ารย์จะเอาไปผสมปูนแป๋งศาลาอี้หว่า ไม้เม้ยหมู่นี้ก็กึ๊ดว่าจะเป๋นประโยชน์ ก็จะเอาไป แป๋งศาลาในส่วนของไม้ต่างๆ ตี้ได้เป๋นประโยชน์ ส่วนใบไม้ต่างๆ หมู่นี้ก็ว่าจะเอาไปต้มเป๋นน้ำยาอี้นะ จะเอาสักอย่าง ผมก็เลยเอาขว้างไว้ต๋ามตางเนี่ย มาบ่าเดี่ยวเหลือก้าก๋วยก้าเป่า ขี้คร้านกำละโจ้งไว้หั้นละหั้น นี่นะ อาจ๋ารย์จะว่าจาใดก็แล้วแต่เต๊อะ ผมบ่ไหวละ บ่าเดี่ยวนี้ขอนั่งพักเต๊อะ ใจ๋บ่ดีจะเป๋นลมมาละ อาจ๋ารย์ก็เลยยื่นน้ำเย็นๆ หื้อนะ ป้อจายคนนั้นก็เปียน้ำเย็นๆ มาแล้วก็ดื่มแก้กระหาย กิ๋นน้ำวบวบๆ ตึงบ่สนใจ๋หยัง จื้นอกจื้นใจ๋ละ อาจ๋ารย์ว่า ดีขึ้นละกา ดีขึ้นพ่องละครับ ดีขึ้นนักเลย แต่ว่า โอ้ มันตึงอิดตึงเหนื่อยมาหมดอะ แต่ใจ๋มันจื้นขึ้นมา มันจื้นอกจื้นใจ๋ขึ้นมาละ เออ นั่นละ ตี้อาจ๋ารย์หื้อทำนี่ก็เพราะอะหยังฮู้ก่อ สัมภาระตี้เฮาแบกขึ้นไปเนี่ย บ่ว่าจะเป๋นบ่าหินบ่าผาไม้ก็ดี หรือว่าใบไม้ก็ดี ตี้เฮากึ๊ดว่ามันจะเป๋นประโยชน์ อาจ๋ารย์ก็หื้อเดินปิ๊กลงมาเนี่ย แล้วก็เฮาก็พิจารณาว่าอันไหนตี้มันหนักก็ก้อยๆ เอาออกเอาวาง จ๋นในตี้สุดบ่เหลืออะหยังสักอย่าง เหลือก้าก๋วยก้าเป่า และสุดท้ายก็ยังเอาก๋วยก้าโจ้งวางไว้ข้างหั้นอยู่ ถามว่าหนักก่อ ป้อจายคนนี้ โอ้ อาจ๋ารย์ถามได้มันก็หนักอะก้า อันไปเอาออกจาใด อาจ๋ารย์กึ๊ดใจ๋อย่างใดหื้อผมบ่ขึ้นไปอย่างหั้น อันตี้จริงจะขึ้นไปเนี่ย บ่ได้แกล้งอะหยังอะ แต่จะได้สอนหื้อฮู้บ่ดายว่า กู้วันเนี่ย คนเฮามันเป๋นตุ๊กข์ก็เพราะว่าก๋านตี้เฮาเก็บเอาสรรพสิ่งสรรพอย่างเนี่ย มาใส่จิตใส่ใจ๋ มันก็บ่ต่างจากเฮาเนี่ยเดินไปกั๋น เดินไปตางหน้า เนี่ย อย่างตี้อาจ๋ารย์หื้อลูกศิษย์เดินไปนี่แหละ แล้วก็ขึ้นดอยไปตวย เก็บเอาหิน เก็บเอาไม้ เก็บเอาใบหญ้า เก็บเอาใบไม้ต่างๆ เหล่านี้ หรือของต่างๆ ตี้หันว่ามันจะเป๋นประโยชน์ หรือว่าชอบใจ๋ นั่นก็เหมือนอารมณ์ต่างๆ เหล่านี้แหละ ตี้เฮาเก็บใส่ใจ๋นัก เรื่องราวต่างๆ บางเตื้อก็บ่ใจ้เป๋นเรื่องของเฮา เป๋นเรื่องของคนอื่น เฮาก็เอามาเก็บมาใส่ใจ๋ มันก็เหมือนความเพลินตี้เฮาเดินไประหว่างตาง หันสิ่งนั้นชมนกชมไม้ไป มันม่วนงันสันเล้าก็เก็บเข้าใส่ เก็บเข้าใส่ หันว่ามันงาม แต่ตี้จริงแล้วก็เหมือนเรื่องราวของคนต่างๆ เนี่ย บางครั้งบ่ใจ้เรื่องของเฮา ก็ไปเล่าขวัญเล่าหน้าจ๋าขวัญว่าหื้อเปิ้น เก็บมาบางเตื้อก็บ่ใจ้เป๋นเรื่องของตั๋วเก่า ก็เอาไปเป๋นตุ๊กข์ใจ๋แตนเปิ้น บางเตื้อก็เรื่องนั้นเรื่องนี้นะ ตี้บ่ได้เกี่ยวกับเฮา เอามาใส่จิตใส่ใจ๋ ก็เลยกลายเป๋นความหนัก ยิ่งเอาเก็บมาใส่นักๆ ก็ยิ่งหนัก สังเกตหันพ่องก่อ ครับ แต่อย่างตี้อาจ๋ารย์ว่า แต่เฮ้ย ก็เหมือนกิ่งไม้ใบไม้ก็เหมือนกั๋นนะ ถึงแม้ว่าบางอย่างเฮาจะหันว่าเป๋นประโยชน์ แต่ว่าเมื่อเฮาแบกไว้เนี่ย มันก็ยังเป๋นของหนัก ใจ้ บางสิ่งบางอย่าง เรื่องบางเรื่องเป๋นเรื่องของเฮา เฮาก็ต้องสนใจ๋ แต่ก๋านสนใจ๋นั้นเฮาก็เอามาคิดใคร่ครวญ เมื่อวางได้จะเป๋นประโยชน์และจะเบาใจ๋ตี้สุด มันบ่หนักอกหนักใจ๋เฮา ป้อจายคนนี้ได้ฟังอย่างอี้แล้วเนี่ย โอ้ แต่แล้วนะ ในช่วงชีวิตตี้ผ่านมาเนี่ย เฮามีแต่แบกแต่หามเอาภาระสิ่งต่างๆ บ่ว่าจะเป๋นเรื่องลูกเรื่องเต้า เรื่องเมีย เรื่องของคนอื่น เป๋นเปื้อนเป๋นฝูง หรือบ่ใจ้เปื้อนใจ้ฝูงอะ เรื่องของหลายๆ อย่างเอามาใส่ใจ๋ แม้แต่เรื่องของตั๋วเก่า ตี้จ๋ำเป๋นตี้จะต้องเอา ตี้หันว่ามันเป๋นประโยชน์เพื่อจะแก้ไขปัญหา แต่สุดท้ายเฮาก็กอดปัญหาไว้หั้น บ่ยอมวาง แต่เมื่อใดก็ต๋ามตี้เฮาวางไว้ เอาวางลง เอาขว้างลงนะ แม้แต่ก๋วยก้าเฮาก็ยังป๋งลงเนี่ย เพราะภาระต่างๆ เหล่านี้ ความบ่ยึดมั่นถือมั่น แม้แต่ต๋นตั๋วร่างกายจิตใจ๋เนี่ย มันก็เบาเหมือนก๋วยก้าตี้วางลงนั้นแหละ ทุกสิ่งทุกอย่างบ่มีอะหยังตี้เฮาจะต้องยึดมั่นถือมั่นเลย ยิ่งยึดก็ยิ่งตุ๊กข์ ยิ่งตุ๊กข์ก็ยิ่งมีความโศกเศร้าพิไรรำพันเกิดขึ้น จายคนนี้ได้ฟังอย่างอี้ก็เข้าใจ๋อย่างแจ่มแจ้งในสัจธรรมความจริง ว่าแต๊จริงแล้วเนี่ย จะต้องป๋งวางทุกสิ่งทุกอย่าง แม้เฮาหันรอบข้าง ควรตี้จะนำเอาก้อนหินกำมาผ่อพิจารณาแล้วก็เอาวางลง ไม้ตี้มันมีเฮาหันรอบข้าง กำมาผ่อเหียก่อน พิจารณาแล้วเอาวางลง ใบไม้ตี้เฮากึ๊ดว่ามันเป๋นประโยชน์ เอามาผ่อเหียก่อน แล้วพิจารณาแล้วก็วางลง แม้แต่ก๋วยก้าภาชนะตี้เฮาจะเอารองรับซึ่งทุกสิ่งทุกอย่างใส่ลงไปในหั้น ก็เป๋นตี้รองรับแห่งความหนักของน้ำหนักสิ่งเหล่านั้นก็ปลงวางลง ศรัทธาสาธุชนตังหลาย เฮาจะสำคัญข้อความนี้อย่างใด ข้อความนี้หรือความหมายเนี้ย พระสัมมาสัมพุทธเจ้าพระองค์ท่านก็สอนหื้อเฮาละความซึ่งสิ่งยินดีปรารถนา ความน่าใคร่น่าปอใจ๋สิ่งต่างๆ สังเกตเนาะศรัทธา เฮาย้อนมาในปัจจุบันเนี่ย ปิ๊กปอกมาผ่อกับหมู่เฮาเหมือนกั๋น ทุกๆ วันนี้เรื่องราวต่างๆ ตี้มันเกิดขึ้นนั้น ลางเตื้อมันบ่ใจ้เป๋นเรื่องของเฮาสักหน้อยอะ เฮาไปเปิดผ่อมือถือ มือถือ โอ้ มันมีสะปะอย่างหั้นนะ ในสื่อต่างๆ ตี้เฮาจะไปเปิดผ่อ บ่ว่าจะเป๋นตางยูทูบกา ติ๊กต็อกกา เฟซบุ๊กกา อินสตาแกรม ทวิตเตอร์นะ หรือแม้แต่หลายๆ อย่างนะ ตี้เป๋นสื่อสารบ่าเดี่ยวอะ เฮาไปเปิดเข้าไปผ่อแล้วเฮาก็หันเรื่องหันราวหยังแล้วก็ไถอยู่ตลอด ไถก็คือปัดปัดปัดไปตลอด หันเรื่องนั้นกำ หันเรื่องนี้กำนะ กำเดียวก็เปลี่ยนไป กำเดียวก็เปลี่ยนไป คนก็เลยก๋ายเป๋นคนสมาธิสั้น เพราะว่าจะผ่อลอผ่ออย่างเมินๆ บ่ได้ ต้องตันอกตันใจ๋ และเรื่องราวตี้ปรากฏขึ้นนั้นมันก็สุมเอาเรื่องไหนตี้เฮาชอบ แต่ละคนบ่เหมือนกั๋น ฮับข่าวสารมาบ่เหมือนกั๋น เรื่องราวบ่เหมือนกั๋น บางคนตี้ชอบผ่อเกี่ยวกับมวยหรือก๋านต่อสู้นะ สื่อหมู่นี้ก็จะฮู้ว่าเฮาเปิดอะหยัง มันสถิติมันมี มันก็จะจัดเอาสิ่งนั้นมาหื้อเฮาในสิ่งตี้ชอบใจ๋ บางคนมีความชอบตังดอกไม้ดอกมอนนะ ของงดงาม เครื่องประดับต่างๆ มันก็จะเอาเรื่องราว หรือสิ่งต่างๆ เหล่านี้เป๋นดอกไม้อย่างต่างๆ ก๋านปลูกดอกไม้ หรือว่าก๋านชมดอกไม้ สถานตี้ต่างๆ มันก็เอามาหื้อผ่อ บางคนชอบแอ่วนะ ชอบไปเป๋นสถานตี้ สถานตี้ตี้หั้นตี้นี่ มันก็จะสุมเรื่องราวต่างๆ เป๋นตี้แอ่วมาหื้อเฮา บางคนชอบจับจ่ายใช้สอยเรื่องนั้นเรื่องนี้ ต้องก๋านอย่างสักอย่างนึ่ง ยกตั๋วอย่างป้อจายนะ ต้องก๋านเครื่องโกนหนวดนะ หรือว่าน้ำมันนวดตั๋วนะ มันก็จะเอาเรื่องเหล่านี้มาเสนอหื้อเฮา โดยตี้เหมือนกับมันมีต๋าติ๊บเนี่ย แม่ญิงบางคนก็ชอบนะ โดยเฉพาะคนเฒ่าคนแก่นี่ชอบ แยงผ่อละงวดนี้จะออกอะหยังนี่หรอ วิถีจาวบ้านเฮาก็เป๋นก๋านอั้นเป๋นเรื่องปกติอะ เฮาก็จะไปผ่อว่า เออ เปิ้นว่าไว้อย่างใด มันจะมีก่องวดหน้าเป๋นอย่างใด เปิ้นทำนายตายตั๊ก ก็เดี๋ยวมันมาหมดเลยญาติโยม เรื่องราวอย่างต่างๆ บางคนก็จะเสพข่าวในกรณีของฆาตกรรม โอ้ อะหยังล้ำเหลือนะ เปิ้นฆ่ากั๋นตี้ไหนนะ เปิ้นลักเปิ้นจก มันก็จะเอาเรื่องราวเนี้ยตี้บ่ดีบ่ดีมาหาเฮา เฮาจะได้เสพข่าวเรื่องราวต่างๆ ตี้บางครั้งแทบจะบ่ได้เกี่ยวข้องกับตั๋วเฮาด้วยซ้ำ ตี้เฮาสนใจ๋มันก็เอาสิ่งนั้นมา แต่ก็บ่ได้เกี่ยวข้องกับอะหยังกับเฮา เพียงแค่สนองตอบหื้อเฮาได้เลือก เพื่อตี้จะสนองตอบต่อความต้องก๋าน คือโลภะ ความใค่ได้ใค่มีใค่เป๋นเหล่านั้น เมื่อเฮาหันแล้ว สัตว์ต๋าหันก็เกิดตัณหา ความอยาก ความอยากสามประก๋าน นึ่ง ความอยากในกามฉันท์ ความอยากในอันตี้จะได้ตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋าย สนองตอบต่อตางใจ๋ เมื่อต๋าหันในมือถือ โอ้ ใค่ได้แต๊ว่า หันบ้านสักหลังนึ่งก็ใค่แป๋งแต๊เน่อ ความโลภเกิดขึ้นนะ ทั้งๆ ตี้บ้านหลังนี้ก็อยู่ได้อยู่ มันก็งดงามอยู่ หรือบางคนก็ไปหันรถสักคันนึ่ง ใค่ซื้อรถมาสักคันนึ่ง เมื่อปี๋แล้วก็ถอยมาคันนึ่งละ ถอยมา มาใจ๊แล้วก็ดีอยู่อะนะ แต่คันใหม่เนี่ยมันถูกอกถูกใจ๋นักกว่านะ ก็เลยกึ๊ดในใจ๋แล้วจะเยียะจาใดดี ในเมื่อซื้อมาคันนึ่งอยู่ 800,000 ถ้าจะขายไป ไปถามเปิ้นลอปี๋แล้วซื้อมา โอ้ เหลือ 550,000 โอ้ ก็ยังดีลอ 550,000 อี้น่ะ เออ ถามแหมตี้นึ่ง ไปถามแหมเตื้อนึ่ง เออ บ่เถิงละ ลงมาไป 500,000 โอ้ อย่ามาลงมาโวย แต๊ว่า หมัวมันมาอย่างอี้หาละ อี้น่ะ ถ้าจะซื้อก็จ๋ำเป๋นจะต้องสละนะ คันเก่าไป ราคามันบ่ได้เหมือนเดิมแล้ว เออ ในตี้สุดก็ต้องขาย ไปซื้อมาแหมใหม่ก็ซ้ำแปง แล้วก็เสี้ยงสตางค์ไปแหม เพิ่มเติมเข้าไปแหมหลายแสน ก็เป๋นตุ๊กข์แหม แล้วก็ต้องผ่อนในระยะยาว โดยตี้บ่ได้คำนึงเถิงว่า ก๋านตี้จะได้มาสิ่งเหล่านั้นมัน สนองตอบต่อความต้องก๋านตี้แต๊จริงก่อ และในตี้สุดเฮาก็จะวนเวียนอยู่อย่างเนี้ย ใจ๊หนี้ไป ทำไป แล้วก็สร้างความตุ๊กข์ของเฮาไป บางคนก็ไปผ่อเกี่ยวกับเรื่องราวของก๋านเมืองนะ ยิ่งจะใก้เลือกตั้งมาอย่างเงี้ย ญาติโยมตังหลาย ก็วิจารณ์ก๋านเมืองกั๋น เพราะว่าเปิ้นว่า เปิ้นเดือด เปิ้นด่ากั๋นในสื่อเปิ้นนะ เฮาเข้าไปผ่อปุ๊บก็คล้อยต๋ามกับเปิ้น โดยตี้เฮายังขาดก๋านพิจารณาเถิงข้อความหรือว่าเรื่องราวข่าวสารเหล่านั้นเนี่ย ตี้เขามาเสนอเนี่ย มันจะเป๋นข่าวสารแต๊บ่แต๊บ่ฮู้ ถ้าแต๊ก็แต๊กี่เปอร์เซ็นต์นะ บางเตื้อเปิ้นก็ยกแค่หัวข้อขึ้นมา ยกตั๋วอย่างเช่นว่า ดาราคนนี้นะ เป๋นแฟนกับดาราคนนี้ เยียะ ก็ยังบ่ฮู้เลยว่าดาราคนเนี้ยมันเป๋นแฟนกั๋นแต๊บ่แต๊ และตี้สำคัญก็คือ ก็มีข่าวตี้เดือดร้อนวุ่นวายกั๋นขึ้น หย่าร้างกั๋นขึ้นอย่างเงี้ย ก็ไปเดือดไปด่าหื้อ ซึ่งมันก็บ่ได้เกี่ยวอะหยังกับเฮาเลย ก็เลยก๋ายเป๋นอะหยังตี้เฮาไปแบกเอาภาระของคนอื่นเข้ามาใส่ใจ๋ สื่อต่างๆ เหล่านี้หื้อคุณและหื้อโต้ษนัก มีคุณอนันต์ก็มีโต้ษมหันต์ ถ้าเฮาเลือกเสพก็จะเป๋นกุณสำหรับเฮานะ ถ้าเฮาบ่เลือกเสพเนี่ย เอาหมดเนี่ย มันก็จะเป๋นโต้ษสำหรับเฮาไปในตั๋วตวย ฉะนั้นแล้วเรื่องราวต่างๆ ตี้มันเกิดขึ้นในสื่อต่างๆ เหล่านั้น ถ้ามันบ่ใจ้เรื่องราวของเฮาเนี่ย หื้อเอามาเป๋นอุทาหรณ์ แล้วก็วางมันลงไปเหีย จะไปเดือดไปจ่มไปซ้ำ แล้วก็จะไปเม้น เม้นก็คือไปแสดงกำกึ๊ดกำหัน ไปด่าคนอื่นในหั้น มันเป๋นสิ่งตี้บ่ใจ้เรื่องราวของเฮา และเฮาก็บ่ควรตี้จะไปแสดงความคิดความหันอะหยังลักษณะแบบนั้น เพราะเฮาก็บ่ได้มีส่วนได้ส่วนเสียอะหยังกับเขานะ ดารามันแต่งงานแล้วเขาไปบ่รอด เดี๋ยวเลิกไป ก็ไปด่าหัวเขา เพราะว่าเฮาฮักดาราแหมคนนึ่งเยียะ แล้วบางเตื้อเรื่องราวอะหยังก็บ่ฮู้ เปิ้นเอาจั่วหัวขึ้นมานะ เรื่องอะหยังก็บ่ฮู้ ตังขมงเขมร โอ้ แต๊บ่แต๊ หัวข่าวรายวันออกมาวุ่นวะวุ่นวาย อันนั้นเป๋นอันนี้ เปลี่ยนกั๋นบ่ฮู้จะกี่รอบ บ่ฮู้จะกี่ข่าวสารตี้อัปเดตมาเนี่ย แล้วเฮาก็ใจ๋บ่ดี วุ่นวายเดือดร้อน ตึงได้ด่าได้แจ้งกั๋น ก็ก๋ายเป๋นเรื่องราวตี้ทำหื้อเฮาดราม่า แล้วก็เกิดความบ่สบายใจ๋ เป๋นตุ๊กข์ใจ๋ หนักอกหนักใจ๋ ทั้งๆ ตี้มันบ่ได้จ้วยอะหยังได้เลยอะ ศรัทธาญาติโยม พระสัมมาสัมพุทธเจ้าพระองค์ต้านเนี่ย เปิ้นหื้อผ่อตี้เข้ามาตี้ในตั๋วของเฮา บ่ได้หื้อไปผ่ออะหยังตี้เพ่งโต้ษของผู้อื่น เถิงขั้นตี้พระองค์ต้านเถิงได้บอกว่า ผู้ที่คอยแต่เพ่งโทษผู้อื่นอยู่ อาสวะตนเองก็เพิ่มพูน เขายังไกลจากความสิ้นอาสวะ เปิ้นว่าอย่างนี้ คือหมายความว่าจิตใจ๋คนเฮาเนี่ย มันสามารถตี้จะทำความสะอาดได้ มันสำรอกได้ คือสำรอกกิเลสออกมา มันก็เหมือนอะหยังตี้มันติดหม้ออะโยม เวลาเฮานึ่งข้าวก็ดี ข้าวมันไหม้เนาะ หรือว่าเฮานึ่งอะหยัง เฮาผัด เฮาจ่าว เฮาแก๋งอะหยังเนี้ย เป๋นหม้อ เป๋นไห ถลายปากไหซึ่งก็ดี กระทะเนาะ หม้อขางอย่างเงี้ย หมู่เนี้ย เฮาบ่ได้ล้าง หรือว่าล้างแล้วมันบ่หมด อุปกรณ์เหล่านี้มันผ่านความฮ้อนแล้วมันก็เกิดก๋านเผาไหม้ มันก็ติดอยู่พ่อง บางอย่างเวลาเฮาบ่ได้ล้างถ้วยจาน หรือว่าบ่ได้ล้างภาชนะเหล่าเนี้ย มันก็ติดอยู่ ทั้งตี้ล้างออกง่าย แล้วก็ล้างคราบฝังแน่น ล้างออกยาก คราบตี้มันล้างง่ายมันก็ออกง่าย จิตใจ๋นี่ก็เหมือนกั๋น อะหยังตี้มันปลงวางได้ง่ายเนี่ย เฮาก้อยสอนจิตสอนใจ๋ตั๋วเก่าไปทีละน้อยละน้อย อันดับแรกเนี่ยบ่ต้องไปผ่อโต้ษผู้อื่น บ่ต้องไปเพ่งโต้ษผู้อื่นนะ แม่ญิงคนนั้นมันจะมีแฟนเป๋นคนนั้น ป้อจายคนนั้นมันจะขี้เหล้าหลวงแบบนั้น มันก็เรื่องของเขา มันก็บ่ได้เกี่ยวกับเฮา ตราบใดเวลาใดเจ้นใดตี้เขาบ่ได้มายุ่งกับเฮาแล้วเนี่ย เฮาควรตี้จะบ่ต้องเอาจิตใจ๋ของเฮาเนี่ยไปยุ่งกับเขา เพียงแต่หันว่า โอ๊ย ในคนเนี้ยมันขี้เหล้า ก็เตือนตั๋วเก่าว่า เออ ดีนะ เฮาบ่กิ๋นเหล้าเมายาอย่างอี้ แฟนเฮาเนี่ย ถึงแม้ว่าเขาจะกิ๋นเหล้าอย่างพ่อง แต่อย่างน้อยตี้สุดมันก็กิ๋นเหล้าแก้แอวไปนะ เถิงเวลาก็ปิ๊กก็ปอก บ่ได้มาอาละวาด บ่ได้ตบ บ่ได้ตี๋เฮา บ่ได้มาหาเรื่องเฮาในฐานะตี้เป๋นภรรยา แล้วก็บ่ทำหื้อลูกนั้นได้เจ็บช้ำน้ำใจ๋ เออ ก็ยังดี บางคนก็บอก โอ้ ดีแต๊ดีว่าป้อละอ่อนมันบ่กิ๋นเหล้าเมายาเนาะ ถ้าเป๋นเมาหัวลาน้ำแบบอั้นเนี่ย เฮาก็บ่ฮู้ว่าจะเอาหน้าไปไว้ตี้ไหน ก็ดีอายเปิ้น ยะ เฮาก็ อี้เฮาก็วางลง เฮาก็บ่ต้องเอามากึ๊ดต่อละ แล้วก็แล้วไปนะ บางสิ่งบางอย่างตี้มันเป๋นสิ่งตี้อยู่ภายนอก ปัญหาตี้มันเกิดขึ้น ก๋านมงก๋านเมืองอะหยังก็แล้วแต่ เฮาจอบไปคนใด เฮาก็ไปใจ๊สิทธิ์เหียนะ เฮาก็บ่ต้องไปวิจารณ์เรื่องวุ่นวายอะหยังต่างๆ เพราะว่ามันก็มีคนตี้ชอบและคนตี้บ่ชอบนะ ชอบเสื้อนั้นสีนั้นสีนี้ ชอบคนนั้นคนนี้ ก็เป๋นเรื่องปกติของความชอบ ก๋านแสดงกำกึ๊ดกำหันต่างๆ เฮาก็บ่ควรตี้จะเข้าไปวิพากษ์วิจารณ์อะหยังนักล้ำไป จ๋นกระทั่งว่าทำหื้อจิตใจ๋ของเฮาเนี่ยมันขุ่นมัว เป๋นไปได้เฮาก็ผ่อตี้ผลงาน ผ่อตี้ความชอบในส่วนตั๋วก็แม่นนะ แล้วก็เฮาก็ผ่อตวยว่า ใผตี้เปิ้นจะทำประโยชน์หื้อกับประเทศชาติ หื้อกับบ้านเฮาได้ เฮาก็พิจารณาไป ทุกๆ คนตี้เปิ้นมาเสนอหื้อเฮานั่น มันก็เหมือนสินค้าเปรียบเทียบเนาะ เปรียบเทียบหื้อฟัง เฮาเปิงใจ๋อันไหนอะ สินค้านี้ใจ๊ดี บอกต่อกั๋นนะ หรือว่าสินค้านี้จะหื้อดี เฮาก็ต้องเอามาทดลองใจ๊นะ เหมือนนักการเมืองนะ ตี้เปิ้นเข้าไปเพื่อตี้จะไปเสนอตั๋วเก่าของเปิ้นเนี่ย เข้าไปพัฒนาประเทศ บางคนก็จอบใจ๋คนนี้ เฮาจะเลือกคนนี้ พรรคนี้ ก็แล้วแต่เฮา หรือหันว่า มีผลงานนะ เกยหันมีผลงานเป๋นกิจลักษณะ เป๋นรูปธรรมเนี่ย เฮาก็เลือก แต่เมื่อเฮาเลือกเฮาหยังแล้ว เฮาก็แล้วไป เข้าไปผ่อลอว่าเปิ้นทำงานอย่างต่อไปก็จะดีก็บ่ดี ถ้าดีก็งวดหน้าครั้งหน้าเฮาก็เลือกต่อไปสมัยหน้า แต่ถ้าสมัยนี้ทำไปแล้วบ่มีผลงานเนี่ย อย่างสมัยหน้าเฮาจะเปลี่ยนก็เรื่องของเฮา แต่ว่าก๋านตี้เฮาได้ปากั๋นมาวิพากษ์วิจารณ์ ตั๋วเฮาวิพากษ์วิจารณ์ หันเปิ้นอู้ หันเปิ้นมีปัญหาอะหยังกั๋น ก็เลือกหมู่เลือกฝ่ายกั๋นวุ่นวะวุ่นวาย อันนี้มันเป๋นเรื่องของจาวโลกตี้เฮาหลีกเลี่ยงได้นะ จิตใจ๋ของเฮามันจะสบายนะ จิตใจ๋สบายขึ้น เรื่องลูกเรื่องเต้าก็เหมือนกั๋น ศรัทธาญาติโยมนี่ใก้เข้ามา บางครั้งเฮาก็ต้องปลงวาง แม่นก๋านตี้เฮาเป๋นป้อเป๋นแม่ เป๋นสิ่งตี้ยากเหลือเกินตี้เฮาจะปลงวางออกจากจิตใจ๋ของเขาโดยบ่สนใจ๋ แต่ก็อย่าลืมว่าในนิทานตี้บอกไว้ เวลาหันก้อนหินหันเนี่ย อย่างเนี่ยไม้ต่างๆ เนี่ย หื้อเปี่ยขึ้นมาผ่อก่อนพิจารณาละวางลง บ่ได้หมายความว่าเฮาปล่อยปละละเลยไปเลย ขณะเดียวกั๋นบ่ได้หื้อเอาก๋ำมาแล้วเอาใส่บ่า หรือว่าใส่ตะกร้าไว้โดยตลอด มันจะเป๋นตุ๊กข์ บ่สนใจ๋หื้อเลยก็เป๋นตุ๊กข์ สนใจ๋นักล้ำไป เป๋นห่วงล้ำไปก็เป๋นตุ๊กข์ ก็เหมือนกับลูกเต้าของเฮาเนี่ย ยามตี้เฮาเป๋นห่วงก็ควรจะเป๋นห่วง ควรหื้อกำปรึกษาจ้วยเหลือเกื้อกูลนะ แต่ยามใดตี้เขาอยู่สุขสบายดี หรือเขาเองนั้นนะ มีปัญหามีอะหยังก็แล้วแต่ เมื่อเฮาตักเฮาเตือนเฮาว่าเฮากล่าวแล้วเนี่ย เขาบ่ได้ฟังบ่หยังเนี่ย ก็บางครั้งก็ต้องปล่อยต๋ามกาลเวลานะ เพราะบางทีคนเฮาความกึ๊ดความหันมันบ่เหมือนกั๋น ป้อแม่มักจะหันลูกว่าเป๋นละอ่อนอยู่เสมอ บ่ได้กึ๊ดว่าเฮาอันลูกเนี่ยจะเป๋นผู้หลักผู้ใหญ่ไปแล้ว นั่นก็เพราะความห่วงใยตี้มีต่อลูก สายสัมพันธ์ตี้ดี ลูกมันก็จะบอกว่าไปห่วงหยังล้ำเหลือ ขณะเดียวกั๋นคนตี้เป๋นลูกก็เหมือนกั๋น บางครั้งเนี่ย ป้อแม่เป๋นห่วงเป๋นใยก็ด้วยความอาลัยอาวรณ์ สายสัมพันธ์ตี้ดี คนตี้เป๋นลูกบ่เข้าใจ๋ก็ไปเดือดไปด่าป้อแม่ว่าเฮาใหญ่แล้วนะ ทั้งๆ ตี้ความปรารถนาดีนั้นน่ะ หาได้ยากยิ่ง เพราะเป๋นความปรารถนาตี้บริสุทธิ์ผ่องใสนะ บ่เหมือนความปรารถนาสามีภรรยาตี้เปี่ยมประกอบไปด้วยราคะตัณหา เปี่ยมประกอบไป แม้แต่คนอื่นก็ประกอบไปด้วยเรื่องราวต่างๆ ตี้เป๋นเรื่องของผลประโยชน์ก็มี หรือว่าบ่มีความจริงใจ๋ก็ดี อะหยังก็แล้วแต่ อันนี้ก็ล้วนแล้วแต่เกิดจากก๋านตี้ บ่ว่าป้อแม่หรือลูกเต้าเมื่อได้ฮับความฮัก หรือว่ามอบความฮักหื้อกับผู้อื่น ก็ควรตี้จะปลงวางเมื่อถึงเวลานั้นเหมือนกั๋นนะฮะ บอกแล้วกล่าวแล้ว กึ๊ดไปเขาก็ใหญ่ละ คนเฒ่าเปิ้นก็ อันนี้เนาะ เป๋นห่วงเป๋นใย เฮาก็ปลงวางเหีย บ่ต้องไปจ่มไปด่าหื้อเปิ้น ต่างคนต่างเข้าใจ๋ซึ่งกั๋นและกั๋นนะ ความสุขมันก็จะเกิดขึ้น อันนี้แนะนำในลักษณะของ ชีวิตประจ๋ำวันของเฮาแบบนี้ แต่ถ้าใก้เข้ามาเถิงต๋นตั๋วของเฮาเหมือนตะกร้าเนี่ยนะ องค์พระสัมมาสัมพุทธเจ้าบอกว่า ขันธ์ห้าคือร่างก๋ายกับจิตใจ๋เนี่ยเนาะ มันเป๋นของตี้เฮาแบกมาโดยตลอด โดยตลอดในสังสารวัฏตี้ยาวนานเนี่ย เหมือนกับก๋านเดินไปตังหน้าตี้อาตมาเปรียบเทียบในเรื่องนิทานเนี่ยว่า แล้วเฮาก็ไปปะเรื่องราวต่างๆ ปะสิ่งต่างๆ ก็มายึดมั่นถือมั่น แล้วก็สร้างวิบากกรรมเป๋นเหตุปัจจัยหื้อเฮาไปเกิด เวียนว่ายต๋ายเกิดในภพภูมิอย่างต่างๆ แล้วก็เมื่อเฮาละจากสังขารร่างก๋ายนั้น ก็ไปสู่สังขารร่างก๋ายอื่นตี้ปรุงแต่งหื้อเป๋นไปต๋ามตี้เฮาได้สร้างวิบากกรรมนะ เฮาได้สร้างกรรมไว้ และวิบากเป๋นตั๋วส่งไป บางจาติก็เกิดมาเป๋นคนร่ำรวย ร่ำรวยก็มีความสุข ใจ๊ทรัพย์ของตั๋วเก่า บ่ว่าจะใจ๊เป๋นใจ๊บ่เป๋นก็แล้วแต่ คนรวยไปตี้ไหนคนก็นับหน้าถือต๋าเนาะ เพราะสังคมหื้อความสำคัญในเรื่องของคนรวย คนบ่รวยเกิดมาบางจาติ อ่ะ บ่รวยเป๋นคนตุ๊กข์ก็ถูกคนอื่นเหยียดหยามดูถูกนะ จะเยียะอะหยังก็ต๋ามเต๊อะ เหียน้อยเดียวก็ฮู้สึกว่าจะเหมือนไปแข่งขันกับเปิ้น ไปนั่งตี้ไหนก็บ่กล้าตี้จะนั่งตังหน้า บ่กล้าตี้จะไปเสนอหน้ายิ้มแย้มแจ่มใสใค่หัวนะ เพราะว่าเฮานั้นหน้าบ่เถิง หน้าบ่ใหญ่ หน้าบ่กล้าบ่บานเหมือนเปิ้น อย่างเงี้ย มันก็เลยก๋ายเป๋นอะหยังตี้ฮู้สึกเป๋นปมอยู่ในใจ๋อยู่เหมือนกั๋น บางจาตินั้นเกิดมาเป๋นคนหล่อคนงาม ไปตี้ไหนก็ โอ้ คนชื่นคนชม ผิวพรรณวันไวงดงามแต๊ คนอะหยังยังมาหุ่นดี กิ๋นแล้วเมื่อใดก็บ่ตุ้ยสักเตื้อ เมื่อผ่อเมื่อใดก็เหมือนเก่า อันทำบุญมาดี หน้าต๋ายังมารูปหล่อ หน้าต๋ายังมางามแต๊งามว่านะ เพราะว่าบุญตี้ได้สร้างไว้ แต่บางจาติเกิดมาขี้เหร่นะ เป๋นคนปากบิดปากเบี้ยว เป๋นคนอาก๋าน 32 บ่ครบ เสียองค์กะ อย่างเงี้ย บางคนอาก๋าน 32 ครบ แต่หน้าต๋าผังฮ้าย บ่เลาเสี้ยงตี้ เนี่ย บ่งามเหียเสี้ยงตี้ ไปตี้ไหนคนก็บ่ยกย่องนะ คนก็บ่ยินดี คนก็ผ่อแล้วก็บ่ใค่ตี้จะอยู่ใก้ตวย บ่มีเสน่ห์ แล้วก็ฮู้สึกเป๋นตี้บ่ดึงดูดใจ๋เนาะ ก็ขาดความมั่นใจ๋ไป ก็ฮู้สึกว่ามีปมในใจ๋ บางจาติก็เกิดมาดี บางจาติก็เกิดมาบ่ค่อยดีนะ บางจาติก็สมดังใจ๋ใฝ่ บางจาติก็บ่สมใจ๋ แต่เจื้อเต๊อะญาติโยมตังหลาย เกิดมาแต่ละจาตินั้นมีตึงสมหวังพ่อง บ่สมหวังพ่อง คนบางคนร่ำรวยทรัพย์สินเงินทองแต๊ ก็อาจจะอาภัพคนรอบข้างก๋ายนะ ตี้จะมีความจงรักภักดี หรือว่าเป๋นมิตรแต๊ ผ่อแต่ผลประโยชน์นะ มีแต่ประจบสอพลอก็มี บางคนเกิดมาเป๋นคนยากคนจ๋นแต๊ๆ เงินทองบ่มี แต่เปี่ยมไปด้วยมิตรแก้วสหายคำ ไปตี้ไหนคนก็ฮ้องมากิ๋นลาบกิ๋นส้ากิ๋นอาหาร แบ่งปั๋นข้าวน้ำกำกิ๋นทรัพย์หื้อ แม้ว่าบ่นัก แต่ก็มีคนตี้จริงใจ๋ อย่างนี้ก็มี คนบางคนเกิดมาแล้วเป๋นคนผิวพรรณวันไวงดงาม หน้าต๋าดี รูปหล่อสง่าเหลางาม งดงามอย่างนางงาม แต่เสียดายเหลือเกินว่า กู้ครองตั๋วเก่านั้นอยู่บ่พด บ่เถิง เอาละ เอาละอยู่ตลอดเลยนะ มีอันตี้จะต้องเสียอกเสียใจ๋ คนแรกก็หลายใจ๋นะ พอหลายใจ๋แล้วก็ขอเลิกขอหย่ากั๋นไป คนตี้สองก็ซ้ำเป๋นคนกิ๋นเหล้าเมายาเหีย ขอหย่ากั๋นไป คนตี้สาม กำกึ๊ดบ่ดี สลิดบ่ดี เป๋นคนขี้ลักขี้จก ก็จ๋ำเป๋นต้องทะเลาะเบาะแว้งกั๋น ก็เลิกลากั๋นไป อย่างเงี้ย คนเฮามันบ่มีอะหยังสมบูรณ์แบบอะ ญาติโยมนะ ในชีวิตนี่หาความสมบูรณ์แบบนี่จะไปหาเต๊อะ มันเป๋นไปบ่ได้ บ่มีใผสมบูรณ์แบบทุกอย่าง เป๋นไปบ่ได้เลยญาติโยม นี่แหละ พอคนเฮามันมีความสมบูรณ์แบบพ่อง ขออภัย คนเฮาสมหวังพ่อง บ่สมหวังพ่อง นะ ดีพ่อง ฮ้ายพ่อง มนุษย์คนเฮาเถิงอยู่ได้ นะ คนเฮาบางครั้งมีความสุขพ่อง สุขนักล้ำไปก็บ่ดี ญาติโยมตังหลาย สุขนักล้ำไปก็เหลิง ถ้ามีความสุขจากทรัพย์สินเงินทอง มันจะบ่หันก้าทรัพย์สินเงินทอง เมื่อบ่หันก้าทรัพย์สินเงินทอง มันก็ใจ๊จ่ายสุรุ่ยสุร่าย นะ ใจ๊จ่ายไปโดยตี้ตั๋วเก่าบ่หันก้าของเงิน และวันนึ่งเมื่อเงินทรัพย์เหล่านั้นเสี้ยงตุ๊กมาแล้ว นะ คนเฮาถ้าจ๋นนักล้ำไปก็บ่ดีแหมเนาะ จ๋นเป๋นตุ๊กตา ปอบ่มีกิ๋นมีใจ๊ ผ้านุ่งครัวใบปอบ่ได้มีนุ่ง เงินคำบ่ต้องอู้เถิง แทบจะบ่มีแล้ว ไปขอทานก็ยังบ่ได้อย่างเงี้ย โดยวิบากกรรมอื่นใดก็แล้วแต่ คนเฮาถ้ามันตุ๊กได้ขนาดนั้นเนี่ย มันก็บ่ดี นะ มันจะต้องมีขึ้นมาพ่อง เป๋นบางครั้ง นะ เฮาเถิงบ่แปลกใจ๋ว่าคนบางคนเมื่อได้ถูกหวยก็ดี หรือว่าได้เงินได้ทองจากก๋านตี้ก๊าขายหยังมา ได้มาง่ายๆ แล้วเขาเถิงต้องอยากจะซื้อสายคอมาใส่ประดับพ่อง นะ หื้อรางวัลชีวิตตั๋วเก่าไปกิ๋นนั้นกิ๋นนี้พ่อง นะ มันเป๋นสิ่งตี้คนเฮาบ่เหมือนกั๋น ญาติโยม บางครั้งก็ต้องหื้อรางวัลชีวิตตั๋วเก่า บางครั้งเฮาอาจจะผ่อว่า อู้ ก็เงินยิ่งบ่มีอยู่แล้ว จาใดเถิงต้องเยียะอย่างนั้น มันอาจจะเป๋นความสุขใจ๋ของเขาก็ได้ ฉะนั้นแล้วคนเฮาเนี่ย บ่มีอะหยังสมบูรณ์แบบ มันก็เหมือนกู้วันเนี่ย ญาติโยมตังหลาย ฤดูมันยังมีสามฤดู อ๋อ ฤดูฮ้อน ฤดูหนาว ฤดูฝน นะ อย่างบ่าเดี่ยวเนี่ย ศรัทธาญาติโยม เดือน 3 หนาวที เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือ บ่าเดี่ยวนี้เดือน 5 ห้าเป็งเนี่ยผ่านมาแล้วเนี่ย บ่าเดี่ยวเนี่ยเดือนแฮมเดือนดับละ ญาติโยมตังหลาย บ่เถิงแหม 15 วันเนี่ย ญาติโยมก็จะเข้าเดือน 6 ละ เดือน 6 เดือน 7 มันฮ้อน ญาติโยม โอ้ย อยู่ไหนกิ๋นไหนบ่ได้ ฮ้อนแต๊ฮ้อนว่า บ่าเดี่ยวนี้ยังเย็นสบายนะ ถ้าอากาศอี้ตลอดปี๋ก็ดีอะเนาะ ช่วงนี้นะ อากาศดี ญาติโยมตังหลาย และยิ่งแถมไปกว่านั้นเนี่ย เปิ้นมีนโยบาย บ่หื้อมีก๋านเผาตั้งแต่วันตี้ 1 กุมภาเป๋นต้นไปอย่างเงี้ย ช่วงระยะเวลา 2 เดือน 3 เดือนเนี่ย ฮู้สึกว่าหายใจ๋โล่ง PM 2.5 หายไป เปิ้นเอาแต๊เน่อ ญาติโยม ไปลาสานะ เดี๋ยวเปิ้นจะปรับหัวเน่อ เปิ้นเอาแปงนะ เออ เปิ้นขู่บ่ดายเนี่ย ไปว่าเน่อ ถ้าโดนเข้ามาเนี่ย โอ้ หนักเลยนะ ญาติโยม ตี้สำคัญไปกว่านั้น ตี้จริงแล้วอะ เปิ้นจะตั้งกฎมา บ่ตั้งกฎมาก็แล้วแต่ญาติโยม มันก็เพื่อสุขภาพหมู่เฮานั่นน่ะเนี่ย เฮาเผาตี้นี่ คนอื่นเปิ้นก็เหม็นเนาะ เปิ้นก็บ่ม่วน ตั๋วเฮาเองเฮาก็ ต่อหื้อเฮาบ่สนใจ๋ เฮากึ๊ดว่า เออ จ้างมัน แต่เฮาก็ได้ฮับผล ลูกเต้าเหล่าหลาน สามีภรรยา นะ เปื้อนมิตรแก้วสหายคำ คนในสังคม คนในโลกใบเนี้ย โลกใบนี้มันบ่ใจ้มีกระจกหรอ ญาติโยมก่อ แม่นก่อ เออ อย่างสมมุติว่าเฮาเผาตี้บ้านเฮาเนี่ย นะ เฮาจะไปกึ๊ดว่า โอ้ ตังเมืองพม่า เมืองลาว เมืองเวียดนาม บ่ได้ฮับผล ฮับผลเหมือนกั๋น เผาตังบ้านเปิ้นก็ลามเข้ามาตังเฮาได้ เพราะว่าควันมันบ่ใจ้มีแบ่ง แผ่นดินนี่มันยังแบ่งได้ แบ่งเขต แบ่งเขมร แบ่งไทย แบ่งลาว แบ่งพม่า มันก็ แต่อากาศนี่มันบ่แบ่งนะโยม เออ เผาควันตี้นี่อะ อย่างสมมุติว่าเฮาอยู่จ๋าว่านะ เฮาอยู่แม่สอด จังหวัดตากเนี่ย เฮาเผาอยู่ตี้หั้นนี่เนาะ จ๋าว่านะ เฮาอย่ามากึ๊ดไปว่า เออ ตังหลายฝั่งปู๊นเนี่ย เขาตึงบ่ได้กิ๋นนี่เนาะ มันคนละประเทศนี่นะ บ่ใจ้นะญาติโยม อย่างนั้นก็เหมือนกั๋นนะ เฮาจะอยู่บ่ต้องอู้เถิงว่าต่างประเทศอะ เอาแค่บ้านเฮาเนี่ย ถ้าเฮาบ่เผาบ่หยังเนี่ย มีน้ำจิตน้ำใจ๋ต่อกั๋นเนี่ย โอ้ อันเนี้ยอากาศมันสดชื่น และยิ่งช่วงนี้เป๋นช่วงฤดูหนาวปลายๆ ละ เดือน 5 แฮมแล้วเนี่ย โอ้ อากาศเย็นสบายในยามเจ๊า แต่พอบ่ายๆ นะ เริ่มฮ้อนมาละ ญาติโยมตังหลาย เพราะฉะนั้นช่วงเนี้ย มันจะหมดฤดูหนาวใก้เข้ามาแล้ว โยมก็ต้องฮักษาสุขภาพกั๋นโดย ฤดูมันยังมีสามฤดู อ๋อ ฤดูหนาว ฤดูฮ้อน ฤดูฝน นะ คนเฮามันก็ต้องมีสุขพ่องตุ๊กข์พ่องเป๋นธรรมดาเนาะ เมื่อมีสุขมีตุ๊กข์แล้ว เฮาก็วางลง จะไปยึดมั่นถือมั่นมันล้ำ นะ มันก็เหมือนเปรียบเทียบอย่างเปิ้นว่านั่นนะ ฝนตก ถ้าฝนตกตลอด แจ้อยู่เนี่ย 7 วัน 7 คืน ฝนก็ตกอยู่ตลอด โอ้ย ปลูกข้าว ปลูกน้ำ ปลูกลำยุงลำไย หยังก็แล้วแต่เนี่ย มันก็ทนอยู่บ่ได้ มันก็เน่าต๋าย นะ มันก็เน่าต๋าย คนเฮาจะเยียะหยังก็เจ๊าะแจ๊ะเมาะแมะไปตี้ไหนก็ลำบาก อุบัติเหตุ มื่นไปต้าวพ่องหยังพ่อง ออกจากบ้านก็ โอ้ บ่ม่วนบ่งัน ผ้าครัวก็เปียกชื้น มีโรคภัยไข้เจ็บระบาด เป๋นหวัดเป๋นไอกั๋น นะ ชีวิตมันก็คงจะมีแต่ความบ่ม่วนงันสันเล้าละ ต้นไม้ต้นตอกมันก็คงจะได้เน่าต๋ายกั๋นพอดี แต่บางเตื้อบางครั้ง ถ้าหากว่ามีแต่แดดอย่างเดียว ฮ้อนแผงๆ เนี่ย ฝนก็บ่ตก ฟ้าก็บ่ฮ้องเหียกำแล้วนะ บ่ฮ่มบ่เย็น มีกะแดดอยู่หั้นตลอดเนี่ย ต้นข้าวกล้าหรือพืชต่างๆ ก็คงแคะแกรนเน่าต๋ายไปละ ก็คงจะต๋ายนะ ต๋ายลงไปก็ด้วยความตี้บ่มีน้ำเนาะ นี่เพราะว่ามีฝนตกพ่องนะ มีแดดออกพ่อง ต้นไม้ใบหญ้าก็เลยเจริญเติบโต แดดอย่างเดียวก็บ่ดี บ่มีน้ำก็บ่ดี มีน้ำนักล้ำไป บ่มีแดดก็บ่ดี เพราะฉะนั้นชีวิตคนเฮาจิตใจ๋ก็เหมือนกั๋น ปะสุขพ่องตุ๊กพ่องเนี่ย ปะตุ๊ก ยามตุ๊กก็อดทนซ้อนตั๋วเก่า ยามสุขก็เสวยความสุข หื้อรางวัลชีวิต ปลื้มอกปลื้มใจ๋เหียพ่อง บ่ใจ้ว่ามีความสุขก็ทำตั๋วหื้อมันตุ๊ก พอมีความตุ๊กก็แอกแหกหื้อมันมีความสุข อันนี้ก็คงจะพิเรนทร์มันน่าดูเหมือนกั๋นเนาะ เมื่อยามสุขสนุกสนานก็มีความสุขไปต๋ามนั้นนะ แต่เมื่อถึงเวลาแล้วก็ปลงวาง อะหยังตี้มันผ่อแล้ว อะหยังตี้เฮาสัมผัส โอ้ อันนี้มันเป๋นความสุขเนาะ สุขตี้ละเอียด อย่างเข้ามาวัดมาวา ได้ฟังน้ำฟังธรรมไหว้พระเจ้าเป๋นความสุข ก็ฮู้ในความสุขนั้น แต่ก็บ่ยึดในความสุขเหล่านั้นไว้นะ เพราะว่าถ้าเฮาไปอยู่ตี้ไหน เฮาบ่ได้ปะ บ่ได้หัน หรือว่าบ่ได้หันวัดหันวา บ่ได้ทำบุญสร้างกุศล เฮาก็จะเกิดความตุ๊กข์ใจ๋ขึ้น เพราะว่าเฮาไปยึดในความสุขเหล่านั้น ความตุ๊กข์นะ แม้ว่าเกิดขึ้นแล้ว เฮาก็บ่ควรตี้จะไปยึดถือ เพราะว่าความตุ๊กข์ตี้มันเกิดขึ้นแล้วเนี่ย เรื่องราวเหล่านั้นตี้มันเกยเกิดผ่านมา มันก็ผ่านไปละ ปลงวางเหีย เฮาก็อยู่กับปัจจุบันนะ ก้อยๆ วางความคิด ก้อยวางสิ่งต่างๆ เหล่านี้ ก้อยวางขันธ์ห้า คือสิ่งตี้มันปรุงแต่งนะ ตางจิตตางใจ๋ปรุงแต่ง ความยึดมั่นถือมั่นร่างกายจิตใจ๋นี้เป๋นเฮา เป๋นของเฮาก็ดี ก็ล้วนแล้วแต่เป๋นเหตุเป๋นปัจจัยแห่งความตุ๊กข์ในสังสารวัฏนี้ทั้งสิ้นนะ พุทธเจ้าถึงได้ตรัสสอนกับหมู่เฮาว่า ฉันทะ ราคะ นันทิ ตัณหา มีในรูป เวทนา สัญญา สังขาร วิญญาณ เมื่อใด เมื่อนั้นเฮาฮ้องว่าสัตว์ สัตว์ดังนี้ อย่างตี้กล่าว อย่างตี้พุทธเจ้าเปิ้นว่า ฉันทะ ความปอใจ๋ ราคะ ความกำหนัดยินดี นันทิ ความเพลิดเพลิน และตัณหา คือความอยาก มีในฮูป คือร่างก๋ายของเฮาอย่างใด โอ้ เปิงใจ๋แต๊ มันหยังมางามแต๊ ร่างก๋ายหยังมาแข็งแรง ร่างก๋ายหยังมาดูดี หยังมาเหมาะ บำรุงผิวพรรณวันวัย กิ๋นเข้าไปมันโดยตี้บ่บันยะบันยัง หื้อมันแข็งแรง อ่ะ ดีอยู่ แต่กิ๋นเข้าไปโดยตี้ลำอย่างเดียว อย่างอื่นบ่เกี่ยว จัดไว้ก่อนนี่นะ อันนี้ก็ความตุ๊กข์จะตวยมาละนะ เพราะความยึดมั่นถือมั่น เฮาต้องก๋านความสุขตางใจ๋อย่างเดียว ใผตี้อู้ม่วนเฮาก็เข้าหา ใผตี้อู้บ่ม่วนกูก็โขดจะตอบจะโต้ มันเกิดตี้จิตตี้ใจ๋ เฮายึดมั่นถือมั่น มันว่าหื้อกูนะ มันเยียะหื้อกู มีความเป๋นตั๋วกูของกูเนี่ยนะ มันก็เกิดความตุ๊กข์ใจ๋ขึ้นมา ฉันทะ ราคะ นันทิ ตัณหา มีความเปิงปอใจ๋ยินดีในรูปร่างก๋าย ในจิตใจ๋ ในนามธรรม ความสุขความตุ๊กข์ต่างๆ เปิงปอใจ๋ย้อนไปในอดีตก็ดี ทั้งๆ ตี้มันจบมาแล้ว กึ๊ดกังวลไปในอนาคตก็ดี ทั้งๆ ตี้มันผ่านมาแล้วก็ดี จิตใจ๋นี้ได้ฮับความทุกข์ทรมานนะ เฮายึดมั่นถือมั่นอย่างอี้ เฮาก็จะเป๋นตุ๊กข์ละเนาะ เพราะฉะนั้นฉันทะ ราคะ นันทิ ตัณหา มีในไหนเนี่ย พุทธเจ้าถึงฮ้อง ในขันธ์ห้าเนี่ย พุทธเจ้าถึงฮ้องว่าเป๋นสัตว์ หมู่เฮาเป๋นสัตว์ กำว่าสัตว์นี่บ่ใจ้หมูหมากาไก่ เป๋นกำต่ำนะ แต่สัตว์ สัตตา สัตตานัง หมดเนี่ย หมู่เฮาขึ้นชื่อว่าเป๋นสัตตานัง บ่ว่าจะเป๋นคน เป๋นเตวดา เป๋นพรหม เป๋นหมูหมากาไก่นะ เป๋นสัตว์นรก เป๋นอะหยังก็แล้วแต่ หมู่เนี้ยพุทธเจ้าเรียกว่าสัตตานัง ล้วนแล้วแต่ทั้งสิ้นเนาะ เพราะว่าหมู่เฮามันมายึดมั่นถือมั่นกั๋นนี่แหละ แต่ละคนก็ยึดมั่นถือมั่น แต่ตี้จริงแล้วบ่มีเฮาอยู่เลยนะ บ่มีตั๋วตนตี้แต๊จริงเลย ถ้าถามว่าแล้วใผจะนั่งอยู่เนี่ย อู้เนี่ย ก็ต้องตอบว่า เออ ก็เพราะความยึดมั่นถือมั่นนั่นแหละ มันถึงมี ถ้าว่าเฮาบ่ยึดมั่นถือมั่น บอกว่าบ่มี มันก็บ่มีเนาะ เออ อู้แปลกอะ มันจะอุปมาได้ก่อ มันก็อย่างตี้อาตมาเกยอู้กับโยม ลองเอามือมาผ่อลอ ถ้าโยมเอามือมาแล้วก็มีใผสักคนก๋ำมือไว้อะ เอาโยมนั่นล่ะก๋ำมือ ก๋ำมือหื้อแน่นๆ นะ ถ้าก๋ำมือหื้อแน่นๆ แล้วเฮาบอก เฮาไปถามใผสักคน แล้วตายว่าในมือนี่คืออะหยังอ้อ คนคนนั้นก็จะตายไปทีละอย่างละอย่าง หรืออาจจะบอกว่าบ่ฮู้ แต่พอแบมือออกมาบ่มีหยังสักอย่าง เขาก็ว่า แอะ จุเฮาเนี่ย ตี้แต๊บ่หันมีหยังสักอย่างแล้วมาตายเฮา นะ เนี่ย ก็เหมือนกั๋นนะ ถ้าเฮาบอกว่าในหั้นมันมี มันก็มี ถ้าบ่มี มันก็บ่มี นั่นน่ะ ญาติโยมตังหลาย เหมือนกั๋น พอสุดท้าย พอเฮาแบมือออกมาเนี่ย มันก็สบาย บ่มีก๋านลัดลึง เพราะยิ่งเฮากำมือแล้วก็ยิ่งแน่นเต้าใดก็ยิ่งเป๋นตุ๊กตาน ความยึดมั่นถือมั่นในก๋ายในใจ๋เนี่ยนะ ตี้เป๋นตั๋วเป๋นตน มันเป๋นเหตุเป๋นปัจจัยหื้อเกิดร่างก๋ายนี้ขึ้นมา เป๋นเหตุเป๋นปัจจัยหื้อจิตใจ๋เนี่ยมันเสวยความสุขความตุ๊กข์ความเฉยๆ นะ สนองตอบต่อความต้องก๋านขึ้นนัก ก็เลยก๋ายเป๋นตั๋วเป๋นตนขึ้นมา นะ เฮาก็ถึงต้องได้เวียนว่ายต๋ายเกิดในสังสารวัฏนี่ เป๋นเวลาเมินนาน นะ ก็บ่หลุดบ่ป๊นออกไปจากสังสารวัฏนี้ได้ ก็เป๋นตี้น่าสงสาร น่าเอ็นดูนะ อย่างพุทธเจ้าเปิ้นว่านะ ในหมู่เฮาตังหลายเนี่ยหลงกั๋นมาเนาะ เป๋นกั๋นอย่างอี้มาโดยตลอด จะเยียะอย่างใดน้อถึงจะป๊นจากสิ่งเหล่านี้ ถึงฝั่งมรรคผลไปได้ บ่ต้องมาเวียนว่ายต๋ายเกิด บ่ต้องมาเป๋นตุ๊กข์กับสิ่งเหล่านี้นะ อันนี้ก็ด้วยกำสอนของพระพุทธเจ้านั่นแหละ พระองค์ท่านก็ถึงได้สอนหื้อเฮาได้สละละวาง ปลงวางสิ่งต่างๆ บ่ยึดมั่นถือมั่น กำว่าบ่ยึดมั่นถือมั่นในตี้นี้เนี่ย ต้องก้อยฝึกไป ก้อยทำ ก้อยเยียะไป เหมือนหม้อตี้เกยอู้นะว่า ต้องก้อยๆ ขัดไป ต้องก้อยขัดก้อยทำหื้อมันสะอาดผ่องแผ้ว บ่ใจ้ว่าเตื้อเดียวมันจะหมดไปนะ ถ้าเฮาหมั่นฝึกฝนอบรมจิตใจ๋ของเฮาเนี่ยหื้อมันดี แล้วตี้สุดก็จะเข้าใจ๋อย่างแจ่มแจ้งด้วยสติ ด้วยปัญญาตี้ตั้งมั่น ก็เป๋นเหตุเป๋นปัจจัยเฮาละความหันผิดนะ ในว่าร่างกายและจิตใจ๋นี่เป๋นตั๋วเป๋นตนของเฮา เมื่อละความหันผิดอันได้แล้วเนี่ย เฮาจะมีศรัทธาอย่างลงมั่นในพระรัตนตรัย คือมีศรัทธาต่อพระพุทธเจ้าว่า โอ้ พระองค์ท่านได้ตรัสรู้แต๊นะ บ่ได้เป๋นบุคคลในต๋ำนาน บ่ได้เป๋นบุคคลในประวัติศาสตร์ตี้คนเขียนขึ้นมา บ่ได้ บ่ใจ้อั้น แล้วเฮาจะศรัทธาในพระธรรมกำสอน เพราะเฮาพิสูจน์แล้วว่า อ๋อ ตี้แต๊จริงมันเป๋นอย่างอี้ลู่ อย่างตี้เปิ้นว่านะ เหมือนกับคน อุปมาเหมือนกับคนตี้บ่เกยจิมอาหารสักอย่างนึ่ง เช่น บ่เกยจิมส้มตำ สมมุติเนาะ ใค่ฮู้ว่ารสชาติมันเป๋นใด เหมือนฝรั่งบ่เกยจิมส้มตำ พอมาจิมแล้วถึงได้ฮู้ว่ารสชาติมันเป๋นอย่างใด ฉันใดก็เหมือนกั๋นกับหมู่เฮาเนี่ย เมื่อได้สละละวาง ปลงวางในขันธ์ห้า ก๋ายใจ๋นี่ว่าบ่ใจ้ตั๋วใจ้ตนเฮา เมื่อเข้าถึงแล้วอย่างแท้จริง เฮาก็จะมีความศรัทธาต่อพระพุทธเจ้า ต่อพระธรรม และมีความศรัทธาต่อพระสงฆ์ในฐานะตี้พระสงฆ์เป๋นผู้นำเอากำสอนของพระพุทธเจ้านะ มาเผยแผ่หื้อกับเฮา เป๋นพระสุปฏิปันโน เป๋นผู้ปฏิบัติดี เป๋นเนื้อนาบุญ เพราะว่าท่านมีศีลาจริยวัตรนะ เป๋นไปต๋ามทำนองคลองธรรมอย่างเนี้ยเป๋นต้น เมื่อเฮามีความศรัทธาต่อพระพุทธพระธรรมพระสงฆ์แล้ว เฮาก็จะละเหียยังซึ่งสีลัพพตปรามาส ก็คือก๋านตี้เฮาได้ยึดถือยึดมั่นในสิ่งตี้เป๋นความเจื้ออันผิดๆ เป๋นสิ่งตี้ปฏิบัติติดต่อต๋ามกั๋นมาอย่างผิดๆ นะ และเป๋นเหตุเป๋นปัจจัยหื้อเฮางมงายกับสิ่งเหล่านั้น บางคนต้องเสียเงินเสียทอง เพราะด้วยความอาศัยความกลัวนะ เป๋นเหตุ ยกตั๋วอย่างเช่น บางคนก็มาทำนายทายทัก บอกว่าเนี่ยโจคบ่ดีเน่อ เนี่ยจะต้องไปแก้เคล็ดนะ ชีวิตเนี่ยจะต้องตกระกำลำบาก จะต๋ายภายใน 7 วัน ใผก็บ่ใค่ต๋ายอะเนาะ ใผก็บ่ใค่ต๋าย ก็เลยไห้โง่โง่ขึ้นมาเพราะความกลัว เสียเต้าใดก็เสียไป ก็ตกเป๋นเครื่องมือของมิจฉาชีพไป เสี้ยงสตางค์ไปเป๋นสี่ซ้าห้าแสน อย่างเงี้ย โอนเงินหื้อก็ดี ไปทำอย่างอื่นหื้อก็ดี ก็เพราะว่าเฮานั้นละบ่ได้เหียยังซึ่งสีลัพพตปรามาสนะ ขาดปัญญาในก๋านพิจารณา เมื่อเฮาได้เข้าถึงหลักธรรมกำสอนของพุทธเจ้าอย่างแต๊จริงแล้ว จะฮู้ว่าสิ่งต่างๆ นั้นเกิดขึ้นเพราะความยึดมั่นถือมั่น จะฮู้ว่าสิ่งต่างๆ มันมีเหตุมีปัจจัย บ่ได้เกิดขึ้นมาลอยๆ บ่มีใผดลบันดาล ความสุขความตุ๊กข์บ่มีเทพเจ้าใดบันดาลนะ มีแต่ตั๋วเฮานี่แหละเป๋นผู้ตี้สร้างขึ้น แล้วก็จะได้ฮับผลกรรมเหล่านั้น แห่งก๋านกระทำเหล่านั้น แม้ว่า ณ วันนี้เฮาทำดีแล้วนะ คนรอบข้างอาจจะยังหันเป๋นอื่น หันเป๋นไปแหมอย่างนึ่ง หันว่าบ่ดี ก็บ่เป๋นหยัง เพราะว่ามันมีเหตุปัจจัยอันบ่พร้อม หรือว่าตั๋วเขาเองมีเหตุปัจจัยแหมอย่างนึ่ง แต่ความดีตี้เฮาทำเนี่ยมันตึงดีแน่นอน ดีในตั๋วมันเอง แล้วก็ดีในก๋านกระทำของเฮา เมื่อก๋านกระทำดีแล้วผลกรรมนั้นก็จะดีเองนะ ก็เพียงแต่ว่ารอระยะเวลามันเต้าอั้น ฉะนั้นศรัทธาญาติโยมเฮาท่านตังหลาย ก๋านตี้เฮาจะอยู่ในสังคมปัจจุบันหื้อดีนั้น นึ่ง อย่าส่งจิตออกไปนอก อาก๋านส่งจิตออกไปนอกเป๋นก๋านเพิ่มตุ๊กข์ คือก๋านสนใจ๋ต่อแต่ผู้อื่น แต่บ่สนใจ๋เลยก็บ่ใจ้ เพียงแต่ว่าเฮาฮู้ตังต๋า ฮู้แล้วก็วางลง ได้ยินตังหูก็วางลง ได้กลิ่นตังฮูดังก็วางลง ได้รับรู้รสชาติตังลิ้นก็วางลง ได้สัมผัสเย็นฮ้อนอ่อนแข็งก็วางลง เรื่องราวต่างๆ ตี้มันเกิดขึ้นสรุปก็คือฮู้ แต่เฮาก็บ่เอามาใส่ใจ๋ บ่เอามาเป๋นตุ๊กข์กับมัน เปิ้นด่าเฮาบ่ด่า บ่บริโภคร่วม เปิ้นว่าเฮาบ่ว่าตอบ เขาทำร้ายเฮาบ่ทำร้ายตอบ นะ ขึ้นชื่อว่าชนะในสนามรบสงครามนั้นอย่างแท้จริง ชนะอื่นหมื่นแสนหนบ่เทียมเท่า ชนะใจ๋ตนเพียงหนเดียว ขณะเดียวกั๋นเฮาก็มาผ่อ ปฏิบัติอยู่ตี้จิตตี้ใจ๋ของเฮา ก้อยสละละวาง เข้าใจ๋อย่างถ่องแท้ว่าแม้แต่ก๋ายกับจิตก็ยังบ่ใจ้ของเฮา บ่มีอะหยังเป๋นของเฮาอย่างเตี้ยงแต๊ เกิดมาในโลกใบนี้ ใจ๊สิ่งตี้มันมีหื้อเป๋นประโยชน์ บ่ใจ้อาตมาหมายถึงว่า อ๋อ อะหยังก็บ่มีของเฮา วันนี้ก็เอาออกไปบริจาค เอาไปปั๋นเปิ้นหื้อหมด บ่เอาหยังสักอย่างสักสิ่ง มันบ่ใจ้อั้น ก็ยังมีผลผลิตคือวิบากกรรมของเฮาในอดีตชาติคือร่างก๋ายนี่แหละ มันยังมีอยู่ เมื่อมีร่างก๋ายก็มีจิตใจ๋เป๋นตั๋วครองอยู่ ยังบ่ต๋ายกั๋นเตื้อ เฮาก็อาศัยทรัพย์สินตี้เฮามีอยู่เนี่ย หามาได้เนี่ยกู้วัน ก็ใจ๊ประทังชีวิตไปก่อน แล้วก็ศึกษาหลักธรรมกำสอนเหล่านี้ เพื่อตี้จะเข้าใจ๋อย่างถ่องแท้ในโลกใบนี้ เข้าใจ๋สมมุติของโลก อยู่อย่างสมมุติได้ เข้าใจ๋ปรมัตถ์ นะ ก็อยู่อย่างปรมัตถ์ได้ และสละละวางสิ่งเหล่านี้ บ่ยึดมั่นถือมั่นในก๋ายในใจ๋ แหมสักวันนึ่งเฮาก็จะเข้าสู่ความเป๋นพระอริยเจ้าจั้นโสดาบันได้ นะ ขอเพียงแต่ว่าเฮานั้นบ่เป๋นคนตี้ละไปเหีย บ่เป๋นคนตี้ท้อใจ๋ในก๋านทำความดี พัฒนาจิตใจ๋ นะ ของเฮาขึ้นไปเป๋นลำดับขั้น ตั้งแต่ก๋านหื้อตานฮักษาศีล ก๋านเจริญสมาธิภาวนา ก๋านเจริญปัญญา สละละวางสิ่งต่างๆ วันนึ่งเฮาก็จะป๊นไปจากสังสารวัฏนี้สู่ นะ ความเป๋นอรหันตเจ้า อันบ่มีความเกิดแก่เจ็บต๋าย อันเป๋นเหตุแห่งความตุ๊กข์ในสังสารวัฏอันยาวนานนี้แหมเลย ก็ขออนุโมทนาในกุศลเจตนาของศรัทธาญาติโยมพุทธบริษัททุกท่าน ตี้ได้ฮับฟังรายก๋านมาจ๋นเถิงช่วงต๊ายรายก๋าน กุศลและมหากุศลใดตี้ศรัทธาได้ตั้งใจ๋สดับฮับฟังแล้ว และผลบุญเหล่านี้ขอคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ ศีลธรรมกรรมฐานครูบาอาจ๋ารย์ได้มาอภิบาลปกห่มฮักษาศรัทธาอยู่เหนือเศียรเกล้า ขอหื้อทุกท่านทุกคนนั้นได้มีความสุข ปราศจากความตุ๊กข์ ปัญหาอุปสรรคอันใดมีก็ขอหื้อก้าวล่วงข้ามป๊นไปได้ด้วยดี หากว่าปรารถนาสิ่งใดอันเป๋นไปโดยชอบประกอบโดยธรรม ก็ขอหื้อพลันสำเร็จทุกสิ่งทุกประก๋าน ฮิปันมาก๊าปันขึ้น เงินคำก๋ำก๊ามีใจ๊บ่ได้ขาดมืออันใด ขอทุกท่านนั้นได้มีสติและปัญญาเป๋นเครื่องประกอบในก๋านใจ๊ชีวิตประจ๋ำวัน จวบจ๋นกระทั่งเถิงมรรคผลนิพพาน หื้อท่านตังหลายได้ดวงต๋าหันธรรมเถิงฝั่งมรรคผลนิพพานโดยเร็วพลัน ทุกท่านทุกคน สำหรับวันนี้อาตมาภาพก็คงจะนำเอารายก๋านใต้ฮ่มพระรัตนตรัยนะปิ๊กปอกไปก่อนเนาะ และโอกาสหน้านะ โอกาสหน้าสัปดาห์หน้าวันปุธเวลา 5 โมงเจ๊าเถิง 6 โมงเจ๊าก็มาปะกั๋นต่อนะ ก็ขออนุโมทนาหื้อทุกท่านไปก่อนเนาะ แล้ววันนี้ สำหรับวันหน้าปะกั๋นแหมกำนึ่ง ขอเจริญปอน